సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట సింబల్ ను నొక్కి యాక్టివేట్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ బటన్. ఎర్రజరువు శాఖ ఆధ్వర్యంలో నడపబడుతున్న శ్రీ గంగానమ్మ దేవస్థానం 31వ వార్షిక శ్రావణ మాస మహోత్సవములు ఈ నెల రోజులు జరిగిన ఈ కార్యక్రమాలు. ఈ కార్యక్రమాలు ముగింపుగా నిన్న ఆదివారం రోజున ఊరేగింపు గ్రామోత్సవము, గ్రామంలో ఊరేగింపు జరిగింది. మా యువత అంతా కూడా మంచి ఊరేగింపు చేసి ఇచ్చేశారు. ఈ రోజున అన్నదాన కార్యక్రమం కూడా జరుపుకుంటున్నాము. ఈ అమ్మవారి దయ వలన ఈ రోజు అనగా 6వ తారీఖు సోమవారం అన్నదాన కార్యక్రమం మరియు పాండవ నివేదిక జరుగుతుంది. ఊరేగింపు కార్యక్రమంలో గ్రామంలో ఉన్న ప్రజలందరూ కూడా పాల్గొని మా అందరికి సహకరించి మాకు అన్నదాన కార్యక్రమానికి సహకరించిన ప్రజలందరికీ కూడా కృతజ్ఞతావందనాలు తెలుపుకుంటున్నాము. ఇవాళ ముఖ్య అతిథులుగా ఎమ్మెల్యే కానీ ఎవరన్నా మేయర్ కానీ సంఘ పెద్దలు మేమే. ఓకే, థ్యాంక్ యూ. చెప్పండి. శ్రీ గంగానమ్మ అమ్మవారి దేవస్థానము 31వ శ్రావణ మాస మహోత్సవాలు జరుగుతాయి. నెల రోజుల నుంచి నిన్న అమ్మవారిని ఊరేగింపు జరిగింది. ఇవాళ అన్నదానం జరుగుతుంది. పాత గుంటూరు 5 పేపర్ వాళ్ళందరూ కలిసి చేసి ఈ టౌన్ రజికరణ సేవా సంఘం తరఫున ఆధ్వర్యంలో జరుగుతుంది. దేవస్థానంలో గత నెల రోజుల నుంచి శ్రావణమాస ప్రత్యేక పూజలు జరుగుతున్నాయి కాబట్టి ప్రతి సంవత్సరం కూడా ఈ యొక్క పూజల్ని ఎంతో భక్తి శ్రద్ధలతో జరుపుకుంటున్నారు ప్రజలందరూ కూడాను. అలాగే ఈ యొక్క పూజ 31వ వార్షికోత్సవం ఈ రోజుతోటి 31వ వార్షికోత్సవం అన్నమాట. సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట సింబల్ ను నొక్కి యాక్టివేట్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ బటన్